안녕하세요 스피카자! 안녕하세요 스피카자! 너무 즐거웠어요! 안녕하세요 스피카자! 안녕하세요 스피카자! 지금 이렇게 미국에 데뷔를 하게 됐다는 것만으로도 굉장히 자랑스럽고 미국 대국가분들과 런콜이 와서 이락의 동점이 영광스럽고 자랑스럽게 생각합니다. 그리고 앞으로도 미국을 시작으로 더 넓게 선발해가는 스피카가 되고 싶습니다. 여러분들이 많이 도와주세요! 파이팅! 굳이 어려운데? 날에는 술이래요! 부족한 부분도 모든 것이 장점이만 장점이고 부족한 분도 항상 많지만 단순한 면이 있어서 긍정적인 마인드를 항상 무제할 수 있는 평정심이 있다는 것 삶은 더 좋은 것 같아요. 맞아 저희 처음 노래부터 지금까지 한 곡도 빠짐없이 좋지 않은 노래가 왔거든요 정말 부끄럽지 않은 노래니까요 지금까지 들어보신 적이 없다면 다들 들어보시고 좋은 음악? 다 같이 즐겨주시면 좋겠어요 그만큼 자신 있으니까 그만큼 들어주시고 저희 스피카에 대해서 많은 관심을 가져주셨으면 좋겠습니다 좋아요